เงินเดือน 12,000 บาท ซื้อคนเดียวไม่ต้องค้ำ วีออสปี 14 ผ่อน 5,000 ตลอดสัญญา ฟรีดาวน์ พิมพ์คำว่าโคตรสุด โอ้โห จัดไปครับ นะ ย้อนไปเนาะ เท้าความไปเมื่อปีที่แล้วหรือ 2 ปีที่แล้ว นะ รถตัวนี้จะผ่อนอยู่เดือนละ 7,000 8,000 หาคนกู้ร่วม หาคนค้ำสนั่นหวั่นไหวไปเบิด ยากฮอดพ่อออกแม่ออก ยากฮอดหลวงพ่อ ยากฮอดแม่ชี นะ โอ้ย ยากฮอดผู้ใหญ่บุงผู้ใหญ่บ้าน มาเซ็นสัญญากู้ร่วม มาเซ็นสัญญาเป็นสามีภรรยา นะ นะ เซ็นไปเซ็นมาถึงมารู้ว่า อ้าว มีผัวเจ็ดคนแล้วด้วยเนี่ย โอ้ คนละเรื่อง คนละเรื่อง นั่นไม่ใช่สาวพร เอาแล้วสาวพรใช่ไหม เอาหยอก หยอก หยอกเด้อ หยอก นะ อ่ะ นะ ผ่อน 5,000 ตลอดสัญญา วีออสปี 14 ซื้อคนเดียวไม่ต้องค้ำ บ่ต้องยุ่งยากกับผู้ใด นะ ซื้อผู้เดียวโลด นะ เวลาเฮาไปนั่นกับหมู่ เอ้ย มึงค้ำรถให้กูหน่อย นะ เวลานั้นก็เว้าดีอยู่ พอเวลาออกรถมาแล้ว นะ รถมึงนี่ นะ ถ้ากูไม่ค้ำนี่ ไม่มีปัญญาออกนะ เอาวะ ดูถูกเขาอีก เว้าพื้นกัน หวังบุญคุณ เว้าพื้นเขาอีก นะ นะ ให้เมียค้ำ ทะเลาะเบาะแว้งกัน เลิกลากันปุ๊บก็มีปัญหากันอีก กูค้ำมึงออก กูออกมึงค้ำ งั้นกูไม่ผ่อน งั้นติดเครดิตทั้งสองคนเลย นั่น เป็นจั่งซั้น เป็นปัญหามันวุ่นวายหลายอย่าง นะ ผู้เมียได้ผัวใหม่ก็จะเอารถไปใช้พร้อม นะ ผู้ผัวก็ได้เมียใหม่ กูก็จะเอารถไปใช้ เขาก็จะเอารถไปใช้ นะ รถก็เลยกลายเป็นรถหลายบ้านเลยบัดนี้ สลับกันใช้ เออ โอ้ย สลับกันเซิง นะ จักไผเป็นไผ นะ เพราะฉะนั้น ซื้อคนเดียวสบายใจสุด บ่ต้องลำบากไผ บ่ต้องลำบากพ่อ ลำบากแม่ ลำบากน้องเมีย บ่ต้องลำบากผู้ใดทั้งสิ้น ซื้อผู้เดียว 12,000 เอาไปผ่อน 5,000 น้องเมียก็ยากนำเนาะ ยากดิ ยากเบิดแล้วทั้งครอบครัวนั่นแหละ นะ ก็รถคันเดียวนี่แหละ ทั้งค้ำทั้งกู้ร่วม นะ สามคนพุ้นเนาะ ค้ำผู้หนึ่ง กู้ร่วมผู้หนึ่ง เป็นรถคันเดียวเซ็นสัญญาอยู่สามคน เอาผู้เดียวโลดให้มันจบ ไอ้เสียมรถซิ่งจัดให้นี่ วีออสไมล์แสนโล ปี 14 ปี 14 เกียร์ออโต้ นะ เครื่องเดิมๆ นะ สวยๆ ออกรถ 0 บาท บัตรประชาชนใบเดียว ผ่อนเดือนละ 5,000 บาท ตลอดสัญญา พิมพ์คำว่าโคตรสุด โคตรสุด โคตรสุด กับไอ้เสียมรถซิ่ง ฝากไลค์ ฝากแชร์ด้วย วัยรุ่นจ๋า